What's up, guys? Welcome back to my channel. It's K-Poppin' with Fallon. If you're new to my channel, welcome. And if you're coming back, welcome back. And today I'm going to be doing SHINee's Weekly Idol episode 89. I did, what was it, 40 and 41 or 41 and 42? But I'm a little confused on this one. When I clicked on the link that somebody left me a while back to all these episodes, for 89 and 90, it said the video wasn't available, I guess because of the channel they were on. So I just went ahead and searched it. And I found this one that says, I'm assuming this is episode 89. If it's not, y'all let me know which one this is. But this is what came up when I put 89, but it doesn't say 89 in the title. But it says cut part 1 out of 2. So, but it's only 11 minutes. And then I found 2 more with the same title and they're in the same outfits that say 2 out of 2. And they both say 2 out of 2, but they're different lengths and different clips. So I don't know if I'm going to miss something because since they're all cut up. But I'm going to do the 3 that I found. And if there's a section I missed, if y'all have a good link or another link to the clip I missed, or maybe all 3 of these will be the whole episode. I'm not sure. But anyways, I think this is 89. But anyways, I've been looking forward to getting back to the weekly idol episodes. So let's get into it. Get my recording started and let's go. Oh wait, let me see if this isn't any better quality. Nope. That's alright though. Still gonna watch it. There's only 4 though, who's missing? So I see Ki, Minho, Jungyeon. Oh, Minho. Minho's not there. I actually found another video of this episode. And I think it may have been the whole episode, but it didn't have English subtitles. It had Vietnamese subtitles, so that's not going to help me. I'm not going to be able to read it, so. Gangster style. He's so cute. They all were. Who can't stop eating us? 예, 진짜 많이 먹고 좋아해요. 아니 우리가 영상을 봤는데, 아니 그냥 진짜 뼈까지 씹어질 기세더라고. 하림의 아들이라는 얘기가 있어. 가수 하림 씨. 오영수 하림. 이게 치킨을 못 끊는 약간 만취병. 예. 어쨌든 우리가 먹방들 1위를 우리 오영수 했기 때문에, 네, 저희가 또 특별히 준비했습니다. 먹는 거 아니죠? 예? 아 우리. It doesn't involve me eating. Of course it does. 확인하는 걸로. 확인하는. 얼마나 맛있게 먹나? 오늘 여러분들 그냥 That laugh. 일단 아시면 아, 닭이다. 오늘 되게 맛있는 거네요. 방금 사왔어요. 작은 닭집이에요. 여기 앞에 있잖아요. 네. 김한철 씨라고. Are they going to want him to eat it all? 김판. 아, 김판철 씨. 김판철. 아니, 뭐예요? 판이에요, 판. 판타지 하잖아요. 저희 프로그램은 직접 광고를 포함하고 있지 않습니다. 예, 오해 없으시길 바라겠습니다. 아, 진짜 한턱 맛좀 보시죠. 다른 분들 드실 수 없습니다. 아, 우리는 일을 못했기 때문에. 먹방 1위? 먹방 1위. 이게 또 일단 제일 쉬운 다리부터. 역시 다리. 못
먹는 방법이 나는 오히려 다리를 아끼는데. I love fried chicken. And I always just eat the legs. Oh, it makes me want some chicken legs. I want to go to Korea and have fried chicken and beer. 먹으면 의자가 생기나 봐요. 이게 먹는 건 저희가 다 지켜볼 필요는 없고요. 원유군은 계속 먹고 드세요. 저희는 계속 방송을 하도록 하겠습니다. They really want him to eat all that? 이렇게 보실게요. 그걸 다 드셔야 됩니다. 네. 한 마리를요. 안 먹고 왔는데. 마스크 좀 드세요. 샤이는 3인조일 때 가장 아름답다라는 얘기죠. 네. 유니크하지. 저희도 점점 그런 생각하고 있습니다. 유니가 생각하고 있기도. 안 그래도. 네. 샤이한테 사실 저희가 고마운 게 너무 많아요. SM 출신 1호로 저희 주간 아이돌 뚫어주셨거든요. 아, 좋겠네. 여러분들이 You can hear the crunch of the chicken. 프로그램이 아이돌들이 나와도 괜찮다라는 걸 말은 SM. I'm sorry, y'all. This is the second time I have forgotten to plug my dead gum mic up. I'm sorry if y'all couldn't hear me. Hello. 네, 알려주셔가지고 FX 그다음에 슈즈가 나왔거든요. 소녀시대만 못 나왔어요. 아직 그쪽은 안 되나요 저희가? SM에서 좀 뭐랄까 프로그램의 개척 같은 분위기를 저희가 샤이니가 맡고 있습니다. 그렇지. 뭔가 검증되지 않은 프로그램을 샤이니 먼저 내보내서 SM의 모습이 뭔가 검증되지 않은 파일럿 프로그램 겁나요 진짜. 방송이 안 나와. 저희는 레귤러 프로그램이었어요. 아니 저희 사실 SM 상당히 분화가 많습니다. 뭔가 이렇게 뭐랄까 새로운 걸 자꾸 개척하는 부분이 마루타야. 뭔가 마루타처럼 네. 뭔가를 새롭게 해야 될 때 샤이니 먼저 나와 이런 느낌? 저희는 또 샤이니가 나올 때까지 저희가 주간 아이돌 하고 있을 거라고 상상 못 해요. 저희가 일단 그건 보고 근데 주간 아이돌 지금 1년 8개월 5개월째 하고 있고요. 장수 프로그램인데요? 네, 장수 프로그램. 네, 컨셉에 비해서 저희가 진짜 옴부즈맨이야. Why's he got a neck pillow on? 지금 오프닝이니까 우리도 좀 유형에 갑시다. 쓸 때 물어 뜯어 드릴게요. 주간 아이돌 1년 9개월 정도 하면서 얼마나 많은 아이돌들이 나왔겠습니까? 엄청 낫겠네요. 그리고 100여 명이 넘는 아이돌이 저희 프로그램 찾아왔대요. 어우, 아이돌 포화 상태예요. 아, 나는 얘기 좀 하자! 내가 맞짱 그랬죠! 아, 자꾸 헷갈리잖아. 내가 지금 해야 될 것 같아요. 맞아, 잘했어요. 잘하고 계십니다. 계속 뽑아내시면 돼요. 쭉쭉 뽑아주세요. 야, 그러니까, 발톱 쭉쭉 이렇게 쫙쫙쫙쫙. 그러니까 얘네들이 파이럿을 많이 하는 거야. 아, 뽑아내잖아. 아, 리액션이 참 이게 고맙긴 한데. 너무 한마디 한마디 다 붙으니까. 그래서 어디까지 말씀하셨죠? 어디까지 얘기했죠? 100명 넘게 나왔는데. 네, 고마워요. 100명 넘게 나왔는데. 샤이니 멤버들이 최다 1위. 아, 정말요? 네. 최고다. 아, 그 순위. 네. 순위에 온유군이 먹방도 1위고. 10명이 잘 어울리는 아이돌 1위. 몸도 먹고. 잘 어울리죠. I hope he didn't eat right before they went on there. 아이돌들이 팔로우하고 SNS 주인공 1위. 재밌다. 친해지고 싶다. 네, 감사합니다. 혹시 그 뒤로 좀 팔로우 수가 늘었습니까? 거의 지금 한 65만을. 65만이면 그리고 대전을 그냥 통째로. 야, 웬만한 광역시를 통째로 팔로우 하고 싶네요. 국내에서 거의 뭐 저스틴 팀벌레급인데 네, 내가 6만인데 네. 65만이래. 그리고 키군이 걸그룹 댄스를 잘 추는 남자애도 1위입니다. 아~ 그리고 태민군이 보기만 해도 행복해지는 힐링군이 형들 잡는 10세 막내 1위입니다. 아시다시피 민호는 없습니다. 아유 역시 네. 지금 그래서 매니저 형이 네. 주간 아이돌 스케줄 잡히자마자 네. 급하게 그 스케줄을 또 민호를 보내버리네. 원래 드림팀 없었다면 네, 급하게 잡았다는 이야기가 있습니다. 네. 네, 드림걸로 제가 얘기를 잠깐 넘어가겠습니다. 짱이야. 랜덤플레이 해봤잖아요. 아. 네. 사실 지난번에 우리 또 샤이니가 네. 사실 만족스러운 랜덤플레이는 아니었어. 아, 네. 이번에 자신 있습니까? 드림도? 자신 없습니다 이번에. No, I'm not confident. 이게 수량 부분이 비슷비슷하다 보니까 헷갈리지 않아요? 혹시 지금 태민 군 감기 걸렸어요? 아 그런 것 같아요. 아 그래? 그럼 졸로 좀 가자. 네,
왜냐면 제가 애기가 있어서 올리면 안 되거든요. 그러면 바이러스를 조심하셔야 됩니다. 네. 드림걸에 대한 기대가 굉장히 큽니다. 특별히 또 마이크도 저희가 준비를 했죠. 아, I didn't even realize that. 얘들아, 미안한데 어쩔 수가 없다. Jonghyun doesn't have the Netflix on anymore. 가장 비싼 투자입니다. 그래도 이게 뭐예요? 이게 얼마죠? 네? 이게 한 15,000이에요. 이게 15,000이래요? 네. 그래도 새 걸래요. 이걸로 할 걸 그랬어. 네. 일단 저희가 안무 허리를 좀 숙여도 좋아. 원래는 그 메인 동작이 어떻게 되죠? 하나. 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 아, 던져놓고 끝이군요. Oh, they did it with microphone stands? Okay. I was wondering why they were doing that with Mop. I haven't seen that video. Comment down below what video that was. That was all dust. 제가 예, 막대기를 시간 다 같이 돌려 많이 걸리는데. 태극은 송아가. 형이 장난으로 내일로 와요. 네. 아, he keeps moving away from Damon. 센터에 있어야 돼. 어이 없으시겠어요? 저희 휴가 아이들에서 가장 막대한 제작비를 들여서 맞습니다. 준비한 예, 마이크와 함께 네. 랜덤 플레이 찬스 가보겠습니다. 드림걸 음악 주세요. They giving Onu a break from eating chicken. That's pretty cool. Oh, it's Dream Girl? Okay. Never mind. 피부가 잡아줘요? 있어요. 키랑 저랑 있습니다. 태민이는 없고? 그건 없어요. 하지만 태민이 안 갔습니다. 아, 그럼 이게 맞아요? 이게 맞아요. 앵글로 두 개 해드리면 이렇게 하세요. 정말 쌍봉 있어, 쌍봉? 잘 보여주세요. 쌍봉 두 명이서 쌍봉 있냐고 진짜. 드림걸 손에 잡고 있어. 진짜 이렇게 있어요? 진짜 이렇게 있다고요? 다른 멤버들은 봉을 안 잡고 노래 부르면서 이렇게 카메라를 잡아먹었던 눈빛. I like Jonghyun's earring. The left one, the long one. Get in the mop. 야, 샤이니 랜덤 블리드에서 뭐 더 이상 의심할 여지가 없네요. 아, 절도가 있어? 야, 괜히 샤이니가 아니야. 자, 우리 샤이니가 본격적으로 금주에서 시작해 보겠습니다. Okay, so I guess that's the end of that one. So, and I don't even know if I'm playing these next two ones in the right order, but you know, we're gonna go with it. I don't. I don't know. These are probably out of order, but.
콜센터 단? 아이돌 콜콜콜. 한번 나옵시다. 한번 다시 갈게요. 정준 씨, 저희는 대본 보셨어요? 네, 봤는데 처음 하는 거다. 네, 한번 다시 갈게요. 다시 한번 갈게요. 주간 아이돌에서 정준 씨. 예예예. 신나게 갈게요. 예능 프로예요. 솔로 갈게요. 솔로. 솔로. 주간 아이돌. 주간 아이돌. 주간 아이돌. 주간 아이돌에서 처음으로 선보이는 코너입니다. 토니코니 콘센트 콜콜콜. 콜센터. 예, 처음 하는 코너입니다. 네. 샤이니가 나왔기 때문에. 파일럿이에요. 예. 아, 진짜 파일럿 전문 아이돌답게. 예. 파일럿 코너예요. 예. 또 한번 이렇게 예. 저희를 시험에 들게 하네요. 예. 샤이니가 못 살리면 그냥 그 코너 죽었다고 생각하면 돼요. 리미티드 예. 에디션이라고. 예. 예. 저희도 처음 해보는 시간인데요. 여러분들의 네. 그 팬 여러분들 네. 음성으로 직접적으로 질문을 해주셨어요. 듣고 여러분들이 대답을 해주십니다. 정말 피부를 이렇게 와닿겠는데요. 팬 여러분들이 직접 녹음한 거를 샤이니가 직접 듣는다고 해봐요. 그럼 그 팬 여러분들은 얼마나 큰 추억이 있습니까? 그리고 직접 전화 통화하는 것처럼 이렇게 답변을 준다는 거예요. 그럼 그분한테는 오래도록 샤이니의 영원한 팬이 될 수 있는 좋은 기회가 되지 않을까 싶어서. 그런 추억이 네. 자, 첫 번째 과연 어떤 분께서 우리 샤이니에게 질문해 주셨는지 들어보겠습니다. 아 이거 진짜 샤이니가 나중에 들을 수도 있는 거죠? 네. 생각나는 게 없어요. 아, 저기요. 이사님 거는 사랑해요. 아, 저기요. 왜 이렇게 자기 옷이 아름다우신 거죠? 머리끝부터 발끝까지 왜 이렇게 아름다우세요? 왜 이렇게 잘생기세요? 왜 이렇게 귀엽고 왜 이렇게 섹시하고 왜 이렇게 청순하고 왜 이렇게 깜찍하고 왜 이렇게 사랑스러우신 거죠? 왜 이렇게 매력이 철철 넘치신 거예요? 예쁘다, 예뻐. 사랑해요. 잠시만요. 어머니 전화 안 하실게요. 어머니 전화 안 하실게요. 왜냐면 김홍 씨 유독 어머님한테 전화가 많이 왔어요. 주간 아이돌 스케줄이 어떻게 되냐고. 어머니 전화 안 하시는. 김홍 씨 가족 풀었어요? 네. 네? 아니 제가 누군가 저를 좋아하는 게 네. 멤버들이 참 탐탁지 않나 봐요. 맨날 음악 방송하면 도시락 같은 거 팬분들이 드리잖아요. 야 김홍이 어머니가 또 돈 쓰셨네. 뭐 맨날이에요. 나도 누군가한테 나를 좋아할 수도 있잖아. 기분 팬 많지가 않나요? 아 기분 팬 맞죠. 되게 많고요. 네. 기분은 매니아가 되게 많아요. 어머니도 대포리구나. 샤이니 대포리구나. 정말로 장난이 아니야. 너 나가. 매니아. 기분은 매니아층이 되게 두터워요. 왜냐면 또 키보니 스타일이 뭔가 확고하고 그렇죠. 뮤지컬을 했었던 멤버이기 때문에 저렇게 말씀하시는 분들이 되게 많아요. 뮤지컬? 주부님들이 많아. 연령층은 어때요? 연령층은 좀 제가 처음인 분은 안 계시는 것 같아요. 이제 저 아이돌을 다른 아이돌을 좋아하다가 아니 뭐 이런 애가 다 있나 싶어서 좋아해 주시는 분들도 많고 스타일이 있으니까 네. 확실히 마니아가 있구나. 네. 다음 거 들어볼까요? 네. 질문 한번 들어보겠습니다. Nothing wrong with being unique and different. 생각보다 얼굴이 예전하고 많이 달라졌는데 솔직히 뭐 했죠? 어? 어? 그리고 No! 아 이거 팬들 모습. 아 저분 뭐 했냐고요? Like, if you had the opportunity to ask these guys a question, why would you ask that? You could ask anything about... Sorry guys, my camera died, but had to charge it. Now we're good to go. So we're going to get back into the second part of this episode 89 of Weekly Idol with Shiny. 몇방 맞았어요? 뭘 맞아요? 빌러. 아니야. 예스 월로 갑시다. 예. 뭐 했어요? Oh, that's right. That's right. Somebody asked Jonghyun about his face and something about him getting work done and injections. And like whether he got work done or not, that's his business. He can do what he wants. But if I was a fan and I had the opportunity to ask them a question, I wouldn't ask something like that. I would ask something about his inspirations, about what got him into music, about, you know, something, I don't know, I guess more important or just more, I don't know what word to use. But I wouldn't ask about him getting work done to his face. But that's just me. Let me know what y'all thought about that below. 저 한 번 더 갱스터 파라다이스 틀어주세요. 갱스터 파라다이스 틀어주세요. 검색어에 종현 쌍수 왜 있냐? 쌍꺼풀이 없어 나는! 쌍꺼풀이 없어. 진짜 많이 들었어. 쌍꺼풀이 없어.
없어. 그래. 쌍수? 없어요. 쌍수 별로 없어요. 근데 왜 저는 그러니까 왜 달라졌다고 생각해요, 팬들은? 너무 멋있어서? 웃어? He is handsome. 제가 예능이잖아. 잠깐만. 아, 웃으라고. 아니, 예능인데 예. 지금 텔레비 안 나오시잖아요. 리액션을 왜 하시죠? 아니, 방청객이에요, 방청객. 액체 이런 거 좀 맡겨주세요. 액체? 왜냐면 최고의 이런 거 아니어도 아니 정말 안 했어요. 쇠대는 아니어도 액체는 좀 맡고거든요. 왜냐면 제가 다이어트를 되게 원해서 한 건 아닌데 네. 운동을 하다 보니까 얼굴이 좀 변했어요. 이게 힘 쓰잖아요. 인상도 같으니까 얼굴에 식스팩이 잡힐. Your face gets a six-pack. 운동할 때 운다 확 운다. 그러니까 제가 20대 운동할 때 표정을 잘못 짓는 습관이 들으면 얼굴에 그 주름 이상하게 짓는다. 그래서 운동할 때 상당히 웃는 상으로 운동을 하려고 노력을 많이 하고 웃으면서 운동을 많이 하는 편이어서. 우리 그럼 정형군이 정확한 말씀해 주세요. 나 하지 않았습니다. 쌍꺼풀 수술하지 않았습니다. 아니 쌍꺼풀 수술만 말고 수술하지 않았습니다. 시술도 안 했어요. 네. 근데 다음, 네. 상당히 돌직구적인 이런. 자 다음 질문 보겠습니다. 홍경희 오빠가 더 못생겼어요. 대진희 오빠가 더 못생겼어요. 자 다음 질문 볼까요? 네, 뭐 이런 거는 뭐 용호상박이라고. Wow, would you ask stuff like that? 한국식 그런 용호상박? 다시 한번 봐주세요. 놓친데 놓친 경우. 실상 가상. 실상 가상. 더 이상 뒤로 갈 데가 배수의 진? 뭐 이런 느낌이에요. 뒤로 갈 데가 없죠. 진짜 잘생하네. 재민아 근데 형이 좀 낫지 않니 더? 한 번씩 들어볼게. 선글라스만 벗어. Take off your sunglasses. 야씨. 나 너랑 똑같아. 아 지금 뭐 오늘 방송 막방이에요. 아니 나 태민 닮았다는 얘기 들어갖고. 진짜요? 주장으로 한번 보여줘봐요. 제가 저번에도 말씀드린 것 같은데 눈 보면 합성 같아요. 이 얼굴에 있으면 안 되는 눈이죠. 뭔가 기존에 있었던 얼굴에서 포토샵으로 만진 사람이에요. 이제 진짜 말씀 한 명씩 정해주세요. 솔직하게 니가 더 못생겼어 강하게 얘기해주세요. 괜찮았어? 저희 상처 안 봤어. 니가 더 못생겼어 니가. 니가 더 못생겼어 니가. 니가 더 못생겼어 니가. Oh my god, Taemin. 태민이까지 말을 잘하네. 또 했으니까 네. 정현군은요? 네가. 정현군은요? 네가. 정현군은요? 네가. I'm glad they can at least joke and laugh about it. 아, 진짜 재밌어 이러는데. 야, 니네들 왜 빨려 다는지 야, 알겠다, 야. 상처받는데 재밌는 척 하지 마. 어? 눈깔이 눈물이 거야. 뭐 좋다고 웃어. 아니, 뭐 좋다고 웃어. 얘기한 거잖아 지금. 아주 재밌는 답변 아주 위트가 넘쳤어. 아 역시 샤이니가 아, 좋아. 그러니까 빨라서 할 수밖에 없는 거야. 샤이니 다 달리잖아. 정말 재밌네. 상처받으면 이렇게 자기 위하네요. 알죠? 진짜 네. 예능에 특화된 그룹이에요. 다음 질문 볼게요. 네 다음 질문 볼게요. 저 아이디 다 받아놨지? 정혜희 오빠는 목을 고정시키면 노래를 못한다는데 사실인가요? What does that mean in a fixed position? 고정시키고 노래를 불러주세요. I'm your curious baby 이렇게 해야 되는데 What does that mean in a fixed... 고정한 상태에서 노래를 부르면 못한다? 못한다. 그 맛이 나냐 안 나냐? 춤을 추는 댄스팀 저희 댄스곡을 많이 하다 보니까 그런 부분에 좀 자연스럽게 많이 움직이게 되는 혹시 안 하고 해보셨습니까? 아니요 저는 노래 부를 때 되게... 자 해보시죠. 네, 우린 바로바로 해봅니다. 이게 딱 네, 그게 딱 되고. 그럼 뭐 원래 그랬잖아요. 뭐, 아니, 뭐, 좀 이렇게 좀 퍼포먼스 드린 걸로. 나 없는 하루가 두려워. 자, 이 부분 약간 턱을 턱으로 움직였거든요. 됐어요. 자, 다시 한번. 자, 갈게요. 자. 자, 준비. So you just can't move? 나 없는 하루가 두려워. Sounds great to me. You can still do it. Oh, they're gonna try all of them. 안 돼야지 되잖아. 아, 나 진짜 안 되는데 근데. 나는 약간 이렇게 해요. 네. 원래 무대 사람들은 이렇게 보여. 회색 빛이 세상에 네 입술만 붉게 빛나. 자, 이 부분을 자 시작. 아, 너무 힘들어. 어차피 힘들잖아. 시작. 회색빛이 세상에 네 입술을 붉게 빛나. 안 된다.
자, 이제 대기하고 있어요. 대기하고 있어요. 예, 서 있어요. 빨리 네, 와요. 네. 자, 자, 본인 파트 어떤 거죠? 원래, 원래 편안하게 원래 편안하게. Now, owner's got a voice. 이렇게 생생한데. 오케이, 갈게요. 자, 한 대, 한 대. 한 대. 자, 갈게요. 뭐냐고. 아, 야, 진짜 되게 작다. 지금 목젖이 있어서. Thank you. 원래는 제가 몸을 되게 많이 써요. 언서부터 시작됐는지 그게 이렇게 하는데. 되는지 안 되는지. 되게 하고 싶어 하네. 종현이만 지금 성공했어요. 이렇게 나오고 시작. 어디서부터 시작됐는지 그게 중요한 게 아니야. 지금 내 눈엔 너무 맑한 네 모습. 됐다, 대박이네. 어, 그럼 되게 둘이 이상해 보이는데? 안 되는 거야. 이게 안 되네. 어, 야, 종용군하고 태민군은 됩니다. 야, 사실 이게 진짜 되게 힘든 건데. 아, 어쨌든 저희가 지금 파일럿 전문 아이돌 그룹 샤이니와 새 코너를 해봤는데 네. 이 코너 어떻게 좀 보완을 해야 될까요? 어, 네, 보완은 필요 없을 것 같아요. 계속 할 수 있을까요? 아니요, 그건 하세요. 아니, 아니면 빠른데 질문 강도를 센 걸로 쌌다. 저 찬양 같은 거 넣지 마요. 아니, 질문 강도를 다. 그리고 뭐 노래를 시키실 거면 정말 제대로 목을 쪼르는 Strangle our throats. 아니, 그냥 거의. 아니, 그리고 이런 거는 저희는 이제 막 잘 대답해요. 여기 막 신인들 많이 나오던데 곤란하지. 그래서 제가 준비했습니다. 바로 이어가죠. 여러분들 아주 좋은 분들. 뭐야? 아, 이게 시작이에요. 엄마가 항상 어디 나가요? 어디 갔다 오는 거예요? 어제 집에서 잘 잤어? 이랬더니 엄마가 너 어제 숙소에서 잔다 그러지 않았니? 혼자 다 먹냐고요? 그래. 아, 저 너무한 거 아니에요? 패미 패미! 실패! 아니! 자, 박빙입니다. 세계적인 그룹 샤이니가 오케이. Stuff Shiny does. Okay. I feel like I'm definitely missing a part. But this is the other one I found. So guys, please drop a link below or let me know what clip I missed, because I feel like I'm gonna miss something. 자, 한 분씩 하겠습니다. 아, 얘 정말 하루가 땡기나 봐. Because they didn't have this table when they ended on the other. 자, up and down. 태민군부터 갑니다. 1180. Down. 조현. 1100. Yeah, this. They did not. Down. 원유. 1120. Down. 조현. 1110. 자, 이제부터 한번 태민구가 키우면도 하죠. 키 먹고 있잖아요. 아, 키우면도 그냥 하고 있어요. 또 먹어야 돼요. 키움까지 하고 이제 막 맞출 수 있습니다. 1110. 1110. 태민! 자, 이제 막 맞추셨는데. 태민! 1120! 실패! 오유! 1130! 조현! 조현! 1115! 야, 정말 거의 다 왔는데. He gets so excited as if they're going to be right, and then he tells them they're wrong. Is that it? 오늘은 1113. 아, 저 1110. 자, 123이에요. 123. 123. 정답이 있습니다. 그래, 다 했어, 나는. 난 아니다. 태민이 아니면 오늘 형이다. 살다가 먹어야지. 나 아닐 것 같아. 1111. 예전일 것 같아. 아니야, 쉽지 않을 것 같아. 괜히 리더는 리더가 아니라. 정답은 태민이다! 정답은 태민이다! 정답은 태민이다! 실제는 실제다. 우와. 어, 맛있겠다. 양이 적네요.
간 안 찍어 먹어요? 살치살 어떻습니까? 아 근데 이거 안 잘라 드시네요? 통으로 드시네요? 네. 아 기름장은 원래 안 찍으세요? 아 네. 아 먹을 줄 아네. 연예인이 형 관리한다. 그래. 와. 국집만 먹는 거야. 고기 맛을 느껴야 돼. 야. 아 역시. 만약에 거기 있는 살치살 한 점은? 안 줄 거예요. 야. 야. 마냥도 없어. 마녀도 없어. 아, 눈치 빨라. 다음 문제는? 손 좀 바꿀래요? 양쪽 손. 바꿔서 트레이드는 트레이드하네요, 저희. 네, FTA 협상을 하고 있습니다. 네. 사실상 한 종이면 두 점은 먹어야지. 네. 꽃등심 두 점 먹어야지. 야. 꽃등심 그 두 점 중에 한 점을 드셨습니까? 네. 만약에 그 한 점을 멤버들에게 준다면? 어떤 분에게 주고 싶죠? 전 태민 씨한테. 태민 씨. 태민 씨. 잡이라고. What happened to the fried chicken? Did owner eat it all? 이번에는 리더인 온유군이 부위를 하나 선택해 주시면. 토시살. 예? 토시살. 나 그런 거 처음 들어봐. 토시살. 자, 문제가 짧습니다. 샤이니는 드림걸로 1위를 한 후. 무대에서 이 세리머니 한 적이 있다! 키! 키! 세리머니. 팔굽혀펴기. 팔굽혀펴기. 자, 바꿔서 깨드릴게요. Okay, so is this, that the thing we saw? 바꿔서 잘 생각해. And the other one, the push-up? 조용히 좀 살려주세요, 조용히 좀. 아니, 너네 다 먹었지만 조용히 내가 아무것도 먹어서 사이다 먹으면 됐잖아, 지금. 야, 깻잎에 사이다는 아니잖아, 조용히. 먼저 손 든 사람한테 바꿔서 대답하려고. 아, 키구레기 있다, 바꿔서 깨를 드릴게요. 정답은? 모래쌀. 모래쌀. 아, 아닙니다. 야, 정작. 정이야. 팔굽혀펴기. 팔굽혀펴기. 바꿀게 드릴게요. 바꿀게. 팔굽혀펴기. 아니요. 분마. 분마. 여러 개 많이 나왔죠. 네. 차이니는 드림볼로. 아드라노 무대에서 팔굽혀펴기 세리머니를 한 적이 있습니다. 그렇다면. 아, 뭐야. 자, 지금부터 1분 동안 팔굽혀펴기를 가장 많이 하는 멤버에게 토시살을 드리도록 하겠습니다. 자, Maybe I'm not missing any of this. 야, 파이팅 멋지네. 자, I hope not. 토시살은 정말 양이 적어요. 제가 3년, 제가 운동을 거의 한 근 3년 반, 4, 5년쯤 하고 있거든요. 이 순간을 위해서. 토시살 저거, 저 몇 조각이 먹겠다고? 몰라, 그런 거 없고 빨리 정말 빨리 맛있어. 어, 키 안 합니까? 네, 안 오케이. 키? 오케이. 아, 방암 안 해요. 네, 방암 안 합니다. 자, 새벽 2시 합니다. 준비! 준비. 1분입니다. 자, 시작! 시작! 자, 맞아. 아, 어, 몰라, 몰라, 몰라. 정현하고 태민 모른다. 자, 태민하고 정현 박빙입니다. 야, 또 식단을 걸고 세계적인 그룹 차이니가. 야, 좀 그렇다. 토시살이 매력이 있어요, 그만큼. 건강의 상징이거든요. 팔굽혀펴기 남자의 상징. 1분 동안. 장현's doing really good. 정현 쌤이. 너무 힘들어. 저 몇 개 했죠? 몇 개 했죠? 우리 종영군 몇 개? 63개. 40초 동안 우리 종영군. 63개를 사. 곧바로. 자, 우리 종영군 축하해요, 형님. 정말 기가 막힌 아니 토시살이 진짜 이거밖에 안 나와 아침에 운동했다고 형님 이거 얼마나 한다고 이걸 정현 따라 드리지 않을게요 원하는 만큼 다주세요 무슨 말이에요? 따라 드리 먹고 싶은 만큼 리필하세요 네 다 먹을 거야 자 술 한 잔 드셔보세요 나 꽃등심 두 점이랑 한 개랑 교환하고 안 돼. 안 돼. 왜? 안 되는 거야. 안 되는 거야. He said no. 그래 내 두 점이잖아. 안 돼, 안 돼. 급이 안 돼, 그 고기는. 아, 그거 너무 식었어. 언제 끝이야? 왜 그렇게 생각해요? 장현's really handsome. 상당히 걸그룹에 무대 보고 있는 황은경의 어떤 멤버? 걸그룹 a girl group performance. 환상적인 맛이네. 그러시네요. 갑자기 이렇게 딱 먹는 순간 갑자기 이렇게 앞에 노래를 하고 있는 것 같아요. 네, 이렇게 키고 은근슬쩍 사이다 따르지 마세요. 아, 네, 이거 정현도 안 돼요? 아, 이거
조용히 할 거예요. 조용히 할 거예요. 제가 파급하기로 보네. 네. 지금 다 보고 있어요. 반포 합시다. 마지막 문제가 되겠습니다. 아, 체크살인데 이거. 아, 이번 미션은 게임을 통해서 1등 하신 분에게 하는 모든 것들을 모두 몰아드리도록 하겠습니다. 한 명만 왕이다. 1등한테만. 네. 아이돌들의 위대한 기록 일명 아위기. 아이돌들의 위대한 기록. 아, 이게 뭐야? 아니 아니 아직 섣불리 판단하지 맙시다. 아, 레몬이다 레몬. 자, 아, 나 레몬 정말 잘 먹어. 나 레몬 먹는 거 봤는데 누구? 나 레몬 좋아해. 나는 레몬을 막 하루에 두 개씩 그냥 이렇게 통째로 먹기도 했었어요. 나도. One, two lemons a day? 기존에는 기존의 아이돌들의 기록을 깨워야지만 저희가 상품을 드렸어요. 하지만 오늘은 멤버들 중에서 최고 기록을 내신 분에게만 하는 모든 것을 드리겠습니다. 기존의 아이돌들의 기록을 안 깨도 돼요. 알겠습니다. 우리 안에서 1등. 우리 안에서 1등 하는 분만. 자, 멤버들끼리 상의하셔가지고 하나만 딱 골라주시고. 레몬으로 하겠습니다. 레몬으로 가요? 네, 레몬으로요. 뭔줄 알고? 나 안 마시는데. 태민군 싫다는데요? 태민군이 싫지만 우리나라는 민주국이죠. They look like oranges. They don't look like lemons. 레몬을 원하고 있기 때문에. 레몬을 눈에다가 비벼가지고 무슨 소리야. 뭔지 몰라요. 아니, 뭔지 몰라요. 깜짝 방송이에요? 뭔지도 몰라요, 여기는. 그리고 뭐 레몬을 그냥 씹어 삼켰는데 뭐 망구를 껴서 시간을 빌렸다. 지렁이를 코로 넣어서 입으로 뺀다든지. 네. 빨리 뺀다는 사람이 어떤 게? 어떤 건지 몰라요. 그런 거는 이거 하자, 이거 하자. 레몬 어차피 4개 있으니까 이거를 빨리 먹고 휘파람 먼저 부는 사람이군. 아니, 게임은 정해져 있어요. 정해져 있어요? 네. 아, 우리 정하는 줄 알았죠. 여러분이 그냥 품목만 고르시면 돼요. 케인 레몬 그래도 난 레몬. 레몬? 오케이. 그럼 게임을 설명 안 하겠습니다. Oh my gosh, 레몬. 나 이거 먹고 휘파람 부자. 야, 진짜. 언제밖에 없어. 재미없어. 너 못해. 난 되게 나 그래요, 그래. 아니, 킥은 제작진이에요. 아, 그거밖에 없죠, 4개면. 미리 까서 세팅 내릴 수 있어요. 아니, 휘파람 말고 딴 걸로 바꿔야 안 돼요? 휘파람 말고? 드린 걸 맨 마지막 동작이 뭐죠? 드림걸. 아침이 되면 사라지 드림걸. 그러면 다 드신 분이 제일 먼저 나서 카메라를 보고 드림걸! 어우, 진짜 됐다. 알겠습니다. 아니, 오케이. 마지막 태민군 바꿔드렸어요. 네, 빨리 하죠. 다 한번 보세요. 준비! 야, 기범아, 너 진짜 웃기다. 아, 빨리! 홍대지 두 개 들고 있는 것 같아. 시작! 자, 다 드셔야 돼요. 다 앉아, 자기 자리에서. 다 드셔야 돼요. 자기 자리에서. 다 드셔야 돼요. 앉으셔야 돼요. He is not listening to them. 앉아야 돼. 태민아, 할 수 있어. 해봐. Good job, Taemin. Look at Jonghyun in the back. Oh my god. Is he okay? 오늘 still chewing. 내가 아까 우리 네번 그 먹고 두바람 부자 우리 나 못해요. 못해요. 이런 내가 완전 우리 1등 해버렸네. 아, 정영구. 뭐야 이거 뭐야? 아, 1위 할 줄 알았어요. 남자가 또 하네. 아, 언니구. 굉장히 레몬 좋아하시는 줄 알았는데. 저 레몬 좋아해요. 근데 왜 이렇게 빨리 못 드셨어요? 맛있어서. 아, 음미 아니라고? 저 진짜 열심히 먹었어요. 진짜 열심히 먹었어요. 솔직히 나 제가 1등 할 줄 알았어. 나 진짜 목구멍 터질 것 같아, 지금. 자, 오늘의 한우 모듬 세트는 우리 태민군에 들어왔습니다. Beef set. That makes me want to eat some meat. 주변 아이들을 돌아와주신 우리 샤이니. 아니, 저희들도 오늘 굉장히 즐거운 시간이었어요. 그죠? 예. 오늘 함께 계셨는데 우리 키공부터 어땠습니까? Is it almost over? 이거 하는 날은 제발 우리 큰 스케줄 잡지 말자고요. 깃발린다고요. Wait, I'm misquoted. 제발 우리 큰 스케줄 잡지 말자고요. 깃발린다고요. 그래도 재밌네요, 그죠? 즐거워요. 네. 아, 역시나 또 그 SM 우리 식구들에게 주간 아이돌의 그 안정성에 대해서 많이 자랑해 주실 겁니까? 기왕 한 거 저희만 할게요. 태민 군 어땠습니까?
제가 이렇게 열심히 하게 될 줄 몰랐어요. 그래서 정말 발견을 남는 거예요. 그리고 마지막으로 리더 그리고 오늘 함께 했는데 정말 새콤달콤한 하루였습니다. 와, 정리했다. 정리. 정리했네요. 예. 아, 우리 샤이니 다시 한번 저희 주변 아이들 찾아주셔서 감사드리고요. 늘 샤이니의 쫑피디. 피디님 병원 한번 가봐요. 네. 아, 쫑피디 이제 방송하신 만큼 하신 분이. 예. 예, 죄송합니다. 자, 우리 샤이니 늘 제 주간 아이들이 옆에서 묵묵히 응원하도록 하겠습니다. 지금까지 샤이니였습니다. 빨리 와. 1년 만에 방문해 주셨습니다. 왜 이렇게 오랜만이에요? 컴백을 오랜만에. Oh, is this the next one? Wait. Oh, that's not. That's not shiny. Never mind. 'Another fun episode of Weekly Idol with Shiny. That was cute. I'm assuming I didn't miss any parts. Let me know if I did. I don't think I did. It seemed like it flowed pretty good between the three videos I found, but I could be wrong. but yeah, that was really fun. Very cute. I've realized that Key has a very good sense of humor. He's very funny. He's always saying funny stuff. I like that about him. Oh, and these videos were uploaded by All My Lovies. That's cute. They did two E's, like in Shiny. Or All My Loves, I guess. I don't know. But I enjoyed the videos. Thank you. Let me go ahead and like all three of them. Let me go back and like the other ones. That was a lot of fun. I look forward to doing the next one. I think the next one, I already have it pulled up, 272. So that'll be the next one I do. I'm going to keep it pulled up so I won't have to look for it again. Because it says 50 minutes, so that should be the whole thing. It says English subs, so we should be set good to go on that one. But yeah. And that one's by Aquamoon. Okay. But anyways, it was a lot of fun. I wish it was in better quality. I wonder, I'm going to look just out of curiosity's sake on this one. Okay, this one goes up to 720. So it'll be a little better quality than the next one. But I still enjoyed it. I really like the host of the show. They're funny as well. I wish Minho could have been on this one. I think he's my bias. So I miss seeing him in this one. But it was great to see the other four having a good time and having fun. And did I miss Onu finishing the chicken? Because I know he was eating the chicken and then they had them do the random dance play. So did he just never go back to it? Or did he and I missed it? I don't know. But it made me want some chicken. Oh. Anyways, I hope you guys enjoyed the video. If you did, please hit that like button. If you haven't hit that subscribe button yet, hit that subscribe button, please. And hit that notification bell so you know when I have new videos coming out. And leave me some comments down below for anything else you want to see me react to in the future by Shiny or anybody else. And I hope you guys have a great week, and I'll see you in the next video.